लॉन्च से हुगली नदी में एक यात्री गिर पड़ा। आपदा प्रबंधन बल लापता यात्रियों की तलाश में हुगली नदी में तलाशी अभियान चला रहा है। इस घटना को लेकर पूरे इलाके में काफी उत्तेजना फैल गई है। ऐसे ही सनसनीखेज वारदात दक्षिण 24 परगना के डायमंड हार्बर में हुई। स्थानीय सूत्रों के अनुसार सोमवार शाम डायमंड हार्बर से कुंकराहाटी नौका लॉन्च से एक युवक ने हुगली नदी में गिर गया। 30 वर्षीय व्यक्ति डायमंड हार्बर छोड़ने के तुरंत बाद हुगली नदी में गिर गया। स्थानीय प्रत्यक्षदर्शियों ने बताया कि जब लॉन्च डायमंड हार्बर से कुंकराहाटी के लिए रवाना हुई, उसके कुछ देर बाद युवक डायमंड हार्बर फकीरचंद कॉलेज के गंगा प्लांटेशन प्रोजेक्ट के पास नदी में गिर पड़ा। जैसे ही लोगों ने चिल्लाना शुरू किया, लॉन्च का ड्राइवर लॉन्च को वापस उसी स्थान पर ले आया जहां युवा यात्री हुगली नदी में गिर गया था। इसके बाद डायमंड हार्बर थाने की पुलिस और नागरिक सुरक्षा कर्मियों ने लापता युवक की तलाश में हुगली नदी में तलाशी अभियान शुरू किया। हालांकि देर रात तक लापता युवक का कोई पता नहीं चल सका। युवक का नाम अभी पता नहीं चल पाया है। डायमंड हार्बर नगर पालिका के अध्यक्ष प्रणब दास ने कहा कि डायमंड हार्बर से एक यात्री लॉन्च से कुंकराहाटी जा रहा था और किसी कारण से यात्री हुगली नदी में गिर गया। यात्री शायद नशे में था। लापता यात्री की तलाश शुरू कर दी गई है। আমি এদিকে দেখছিলাম, দেখি একটা বাচ্চা ছেলে পড়ে মানে জল খাচ্ছে, সাঁতরাচ্ছে। কোথা থেকে পড়ে গেছে বাচ্চা? এই এখান থেকে লঞ্চ থেকে। আচ্ছা, তারপরে আস্তে আস্তে ডুবে গেল। লঞ্চটা কোথায় কোথায় যাচ্ছিল? ডায়মন্ড থেকে কুকুরহাটি। খোঁজাখুঁজি করেনি লঞ্চটি ওই বাচ্চাটিকে? ওই একবার ঘুরে চলে গেল। না, দু একবার রাউন্ড মেরেছে। এখন কি পরিস্থিতি? বাচ্চাটাকে পাওয়া যায়নি তো? না, পাওয়া যায়নি তো। আচ্ছা, মানে কি বাচ্চাটা কি ঝাঁপ দিয়েছে না এমনি পড়ে গেছে? কি করে জানবো? আপনারা কি দেখেছেন? আমরা দেখলাম লঞ্চটা বাড়ি যাচ্ছে আর বাচ্চাটা ডুবছে উঠছে। আচ্ছা, পুলিশকে কেউ খবর দিয়েছে? জানি। কি নাম আপনার? কি নাম? তারক কপাট। ঠিক আছে। এখানে আমাদের লঞ্চের যারা চার্জে আসে তারা ফোন করলেন আমাকে। তা ফোন করা বলে 4:45 ডায়মন্ড হারবার থেকে কুঁকড়াহাটি যাওয়ার পথে ডায়মন্ড হারবারের জল প্রকল্প আছে, তার পাশে লঞ্চ যখন যাচ্ছিল সেই সময় একটা যাত্রী মদ খেয়ে মানে বারবার চেষ্টা করছে জলটাকে তোলার, মানে জানলা দিয়ে। প্যাসেঞ্জাররা বারণ করা সত্ত্বেও সে ইচ্ছাকৃতভাবে জলের উপরে ঝাঁপিয়ে পড়ে। তারপরে তার ডেড বডি খুঁজে পাই, তার এটা আমরা খুঁজে পাইনি। এবার কীভাবে কেন মারা গেল সেটা পরে বলতে পারবো, আমরা সঠিকভাবে জানিনি। তবে ওখানকার প্যাসেঞ্জার কিছু বললেন যে ইচ্ছা করেই ঝাঁপ মেরেছে, লঞ্চ থেকে ঝাঁপ মেরেছে। লঞ্চটি কি ডায়মন্ড হারবার থেকে যাচ্ছিল? হ্যাঁ, ডায়মন্ড হারবার থেকে যাচ্ছিল কুঁকড়াহাটি। ঠিক আছে, এই চারপাশে। তবে এবারে তো তার ডেড মানে এটা খুঁজে পাওয়ার চেষ্টা করছে। হ্যাঁ, অবশ্যই খুঁজে পাওয়ার চেষ্টা করছি। আমরা এসডিওকে জানিয়েছি, আইসিকেও জানিয়ে দিয়েছি। হ্যাঁ, ব্যাপারটা নিশ্চয়ই তারা ব্যবস্থা নিয়েছে। ब्यूरो रिपोर्ट PBTV न्यूज। नियमित अपडेट एवं दुनिया भर की ताज़ा खबरों के लिए हमारे फेसबुक पेज को फॉलो एवं यूट्यूब चैनल को सब्सक्राइब करें। রানীগঞ্জ শহরের NSB রোডে অবস্থিত সুসজ্জিত এবং মনোরম পরিবেশে অতিথিদের পরিষেবার জন্য তৈরি অতিথি ইন হোটেল অ্যান্ড রেস্টুরেন্ট। হোটেল অতিথি ইন পরিষেবায় থাকছে অত্যাধুনিক সুবিধাযুক্ত এসি রুম। অতিথি ইনে পকেট ফ্রেন্ডলিতে আপনি পাবেন সিঙ্গেল অ্যান্ড ডাবল বেডরুম। ফেস্টিভ্যাল সিজনে থাকছে স্পেশাল ডিসকাউন্ট। তাই উৎসবে অনুষ্ঠানের যে কোনো দিন পাশেই পাবেন হোটেল অতিথি ইন, মেট্রো প্লাজা, NSB রোড, রানীগঞ্জ, মুথুট ফাইন্যান্স বিল্ডিং। যোগাযোগ করুন এই নাম্বারে 7872933666 এবং 9434133666।